พี่คะ เอาเส้นเล็ก ไม่ชูรส ไม่กระเทียมเจียว พิเศษธรรมดาคะ พิเศษ เนื้อตุ๋นใช่ไหมคะ จ้ะ เอาเนื้อตุ๋น คนมา เส้นเขาดีมากนะ เดี๋ยวให้ดูรสชาติ โอ้ อร่อยเลยทุกคน พริกเผ็ดนะร้านนี้ เส้นก็คือแบบ โอ้ โอ้ ร้อน กินจ้ะ เอ็นแก้ว เนื้อตุ๋น เส้นคือดีมาก เส้นเล็กแต่แบบ เล็กแบบเล็กน่ารักอ่ะ กินต่อในไลฟ์เลยทุกคนค่ะ คือร้านนี้เขาไม่มีผักให้เหรอ แต่ก๋วยเตี๋ยวเขาน่ากินมาก คือเส้นมันแบบ เห็นปะ เส้นมันแบบเส้นเล็กน่ารักอะ เส้นเล็กแบบเล็กน่ารัก เออ แล้วพริกอร่อย พริกเผ็ด พริกเผ็ดเลยอ่ะ พริกแบบฉ่ำ มาจ้ะ แชร์ให้หน่อย ขอหน้าจอให้หน่อย จ้ะ ขอหน้าจอให้หน่อยนะจ๊ะ ขอ 25,000 หัวใจได้ไหมจ๊ะ โกโก้อร่อยมาก สวัสดีเด้อค่ะ สวัสดีทุกคนค่ะ สวัสดีทุกคนนะคะ กินเลยเด้อจ้ะ เส้นมันอืด แต่ว่าไม่มีผัก แต่ก๋วยเตี๋ยวอร่อย ผักไม่มีแต่ก๋วยเตี๋ยวอร่อย อร่อย เอ้า ทำไมเขาไม่มีลูกชิ้นให้ฉันวะ ไม่ได้สั่งลูกชิ้นเนี่ย แต่เนื้อแน่นเลยนะ คำว่าเนื้อตุ๋นคือเนื้อตุ๋นแน่นๆ สาริยา สวัสดีค่ะ สาริยา ติดฟันอ่ะ 28 คนจ้ะ ขอหน้าจอให้หน่อยได้ไหมจ๊ะ รันนี่ สวัสดีทุกคนนะคะ สวัสดี 45 คนนะจ๊ะ ผู้ใดอยากกินก๋วยเตี๋ยวกับขีตะกร้าได้จ้ะ ส่วนใครจะจ้างงานรีวิวก็คลิกลิงก์หน้าโปรไฟล์นะจ๊ะ น้ำพริกไข่ปูแนะนำ น้ำพริกไข่ปูแนะนำเลย อร่อย แล้วก็ก๋วยเตี๋ยวเมษานะ จัดกันด้วย ติดตู้ไว้ ติดตู้กับข้าวไว้เนาะ ต้องกินกับโอเลี้ยงสู เย็นฉ่ำ เมิดแล้ววะ แต่พริกร้านนี้เผ็ดนะ บอกเลยว่าเผ็ด พริกเขาเผ็ดเลย ร้านนี้เผ็ดเลย สามช้อนคือเผ็ดเลย น้ำเย็นค่ะตู้หนึ่ง ไม่เห็นไลฟ์ใช่ไหม เมื่อวานไลฟ์ 10 นาทีว่าไป ขอบคุณค่ะน้องบุ๋ม ไปร่วมงานบวงสรวงท้าวเวสสุวรรณองค์ใหญ่ที่สุดในภาคอีสาน สร้าง 99 วัน นี่เดี๋ยวกินก๋วยเตี๋ยวเสร็จก็จะไปรับเหรียญกัน บูชาเหรียญท่านไว้ แต่จริงๆ อยากได้องค์ลอยอ่ะ เดี๋ยวให้บ้านเสร็จ ให ให้ห้องเสร็จก่อน ห้องพระ มาแล้ว มาแล้ว มา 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 น้องฝ้าย น้องมุ้ย มาจ้ะ อร่อยมาก เจ้านี้อร่อยมาก ด้านนี้ว่างเลย เดี๋ยวนั่งครับ เนื้อคือแบบแน่น เส้นเลยครับ เนื้อคือแน่น ชิ้นใหญ่ๆ คำๆ เต็มคำ เผ็ดบ่เผ็ด ร้านนี้เผ็ด บอกเลยพริกเผ็ดร้านนี้ 3 ช้อน สาเหตุที่ไม่เอาพริกมาเพราะจะชิมพริกแต่ละร้านด้วย ป้ายได้เลย ลำไย ตัก สวัสดีจ้ะตัก มะนาวลำไย 10 ทานอยู่เส้นอะไรอะ ร้านก๋วยเตี๋ยวอะไรอะ เรืออยุธยามั้ง ร้านนี้เคยกินนานแล้ว เผ็ด เผ็ด สวัสดีค่ะ สวัสดีค่ะ ซื้อได้ สิริภัยเหรอคะ ร้านนี้เผ็ด ใครมากินก็ระวังด้วยแล้วกัน พริกเขาเผ็ดจริง โอ้ย ไม่ได้มาดูก็ไม่เป็นไรตั๊ก ฉันก็ทำหน้าที่ของฉันไป เออ ใครว่างก็มาดู หิวข้าวเลยค่ะสัน คงทีแรกฉันตั้งใจว่าเสาร์อาทิตย์เนี้ย ฉันจะไปสวดมนต์แล้วก็หล่อพระกับหลวงตา 18 19 แต่ทีเนี้ยช่างเขาไม่มาตามนัด ช่างที่มาทำบ้านอ่ะ เขาไม่มาตามนัด ฉันก็เลยเอาช่างอื่นที่มา ก็คือมันต้องรออีก มันต้องรอคิวยาว ฉันก็เลยเปลี่ยนช่าง ฉันไม่รอ พอไม่รอก็เลยต้องทำเสาร์นี้ แต่ว่าถ้าเกิดว่าเขาทำเสร็จทัน ฉันก็จะไป แต่ถ้าเขาทำเสร็จไม่ทัน ฉันก็พิจารณาก่อน อร่อยจ้ะ หิวข้าวเลยค่ะ มาเด้อ อร่อยจริงอันเนี้ย แล้วก็พริกร้านนี้เผ็ด ตรงข้ามกับคลินิกนายแพทย์สถาพร สี่แยกบิ๊กซีอ่ะ ตรงมาเลย ตรงจากบิ๊กซีมา กระเจี๊ยบโอเลี้ยงหน้าคลินิก ร้านก็คนแน่นหน่อย ขอบคุณค่ะเต้ย ทันอยู่หรอกยาย ช่างมาวันเสาร์อ่ะ เมื่อกี้เขาก็โทรมาแต่ว่าฉันไม่ได้รับ เพราะว่าฉันไลฟ์อยู่ เดี๋ยวฉันไลฟ์เสร็จก่อน ลมดีมาก หายนานเลยพี่ ว่าซั่น จุฑามาศ จุฑามาศ มึงไปไส มึงไปไสมา อีกผู้หนึ่งคืออีเจนจิล่า หายไปเลย ขอบคุณค่ะ ได้แล้วค่ะ โอ้ย ใส่น้ำเผ็ด ฝนไม่ตกค่ะตั๊ก แต่อากาศเย็น น้ำเย็นสาม โต๊ะสี่ มาม่าสอง ก๋วยเตี๋ยวอีหยังอะ มันก็เผ็ดทุกรายนะมึงเอ้ย นะมึงเลย ไม่ พริกบางร้านไม่เผ็ดอะค่ะ พริกบางร้านเค็ม ไม่เชื่อลองไปกินดู พริกบางร้านเค็ม บางร้านไม่เผ็ดนะคะพริกอะ อันนี้ก็เผ็ด เผ็ดธรรมดานะ เอาจริงๆ แต่ถ้าพริกจอมยุทธ ตะกร้าเลยนะคะ ถ้าพริกจอมยุทธแล้วก็ ถ้าใส่ 3 ช้อนเนี่ย อื้อหือ เผ็ดแบบน้ำหูน้ำตาไหล ขอชามะนาวแก้วกลับบ้านหนึ่ง กินร้านไหนครับ ชื่อร้านอะไรนะพี่ ร้านพี่ชื่อร้านอะไรนะ โกเหลียง โกเหลียง โกเหลียงก๋วยเตี๋ยวเรือ รังสิต ขอบคุณค่ะ ได้แล้วค่ะ กินร้านใดก็แซ่บว่ะก๋วยเตี๋ยวนี่ โอเลี้ยงอีกแก้วหนึ่งค่ะ เอาโอเลี้ยงอีกแก้วหนึ่ง แซ่บ ฝนไม่ตกแต่หนาว อากาศเย็นแบบ แต่ถ้าใครอยากกินพริกเผ็ดๆ ถ้าใครอยากกินพริกเผ็ดๆ ต้องพริกจอมยุทธค่ะ คลิกตะกร้าได้เลย เผ็ดจริง แต่วันนี้ไม่ได้ถือพริกมา เพราะว่าอยากจะลองพริกที่ร้านดู บ่แม่นดอก กูลืมถือมา สูเว้าข้างหลัง แล้วเดี๋ยวสิจ่ายค่าพริกเขา กินไปสามช้อน น้ำมันเป็นน้ำตกนะ เฮาต้องซดนะ แซ่บ โอ้ แซ่บ ขอบคุณค่ะ ถ้าก๋วยเตี๋ยวร้านใดฉันซดน้ำเนี่ย แสดงว่ามันแซ่บ มันบ่เค็ม ถ้ามันเค็มนี่ซดน้ำบ่ได้ แต่ว่ามื้อนี้ก๋วยเตี๋ยวลวกปาก เส้นก๋วยเตี๋ยวลวกปากก็เลยอยากแสบๆ ปากอยู่ ต้องเอาน้ำแข็งเนาะ ผู้ใดซื้อหยัง คลอโรฟิลยังมีอยู่เด้อ คลอโรฟิล 499 กินลดบวม ลดล้างสารพิษ ดีท็อกซ์ลำไส้ จ้าจ้า โอ้ย คืออิ่มเลยสู ยายนะ ด่าข่อยแนวอีออฟฟี่ พี่คะ ไปกินก๋วยเตี๋ยว ของอีหยังเนี่ย กินเตี๋ยวรังสิตค่ะพี่วาน เลิศ อีหยัง เลิศยองหาน ได้ไหมคะ ก๋วยเตี๋ยวเรือหนองหานหรือเปล่าคะ ไปกิน เคยไปกินมาแล้วค่ะ ก๋วยเตี๋ยวเรือหนองหาน คือ เดี๋ยวค่อยวนนะคะ คือพี่ 23 ตั้งใจว่าจะกินทุกร้านในเมืองสกลให้มันครบก่อน เดี๋ยวค่อยวนนะ พยายามจะกินร้านที่แบบเรายังไม่เคยกิน ซดน้ำก๋วยเตี๋ยวให้ดูหน่อย เจ้าไปเฮ็ดปากมาบ่ อย่า บ่ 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 มันโปของมันเอง กูอ้วนขึ้นอีหยัง อยู่ในสกลนครนี่แหละพี่วาน โกเหลียง โกเหลียงก๋วยเตี๋ยวเรือรังสิต ชื่อเขา ซดอะไรเด้อ ผู้ใดว่าซดน้ำไม่แน่น แซ่บว่ะ ปกติ 23 กินก๋วยเตี๋ยวบ่ซดน้ำเลย เพราะว่ามันสิเค็ม แต่อันนี้มันบ่เค็ม พอดีแซ่บ น้ำซุปเขานัว ฮะ สวัสดีค่ะ กะว่ายิ้ม กะว่าแม่นยิ้มให้ไผซะดอก มันยิ้มให้ไผ โอ้ย ทำไมสวยจังเลยอ่ะ เธอชื่ออะไรนะ ไม่มานั่งเนี่ย ไม่มานั่งกินด้วยกัน 65 ครับ ย่านได้เลี้ยงกูบ่วะ เอฟซี เอฟซี ชวนนั่งนำบ่นั่ง ยกมือให้กล้องนำ เออ บอกมานั่งนำกัน มันบ่มานั่ง ย้านได้จ่าย กินโต๊ะ 11 ไก่ ใครมากินก๋วยเตี๋ยวนำกูต้องจ่ายให้กูเด้อสู กูบ่ได้เป็นคนรวยเด้อ กูบอกไว้ก่อน กูจน กูจนแต่ไม่เจียมนะ โอ้ย เผ็ดสู เผ็ดอีหลีร้านนี้ แต่แซ่บ สวัสดีค่ะ จ่ายตังค์แล้วก็ไปเฮา สิไปเล่นหนองหานมื้อนี้ สิไปสวดมนต์แนมเบิ่งพญานาคอยู่หนองหาน ไปสงบจิตใจ ไป ที่ว่า โอ้ สิไปเอาอันนั้นอยู่ ลืม สิไปเอาเหรียญของอันท้าวเวส ใครอยากให้พี่ยี่สิบสามมันไลฟ์สดให้เบิ่งท้าวเวสสุวรรณ ไปบ่ 69 คน ไลฟ์สดแล้วก็สวดมนต์พร้อม เอาบ่ คิดตังค์ด้วยค่ะ เอาบ่ ตอนนี้อยู่สกล แต่เมื่อวานอ่ะ ไปงานบวงสรวงท้าวเวส สร้าง 99 วัน ท้าวเวสองค์เนี้ยใหญ่ที่สุดในภาคอีสาน แล้วพี่ก็บูชาเหรียญท่านไว้ แต่ว่าเขารอบวงสรวงเมื่อคืน ก็เลยไม่ได้เอา ต้องไปเอาตอนเช้าเนี่ย ก็เลยว่าจะเข้าไปเอา แล้วก็มีไหว้ครู ก็มีไหว้ปู่ องค์ปู่ท่าน ชุดละเท่าไหร่นี่แหละ จำไม่ได้แล้ว เป็นโอน 200 กว่าบาท แล้วก็มีฝากดวง มีอะไรเงี้ย ตื่นเช้ามาก็ได้เขียน ได้ฝากดวงกับ อะไรนะ เศรษฐีนวโกฏิด้วย ของถ้ำเมืองนะ โต๊ะนี้ โต๊ะนี้ด้วยนะคะ ไปไหม จะให้ไลฟ์ให้ไหม จะให้ไลฟ์สวดมนต์ที่นั่นไหม ก็ดีนะ ฝากกระแสบุญ เรียกฝากกระแสบุญ อันนี้ด้วยนะครับ มีโอเลี้ยงสอง แล้วก็นี้พิเศษ 75 ครับ แล้วก็พริกป่นหน่อย พริกป่น 3 ช้อนคิดไหม อ๋อ ไม่คิดครับ หนูก็ไม่กล้าจ่ายหรอก กลัวเฮียว่า 75 เดี๋ยวเอฟซีเขาว่าหนูแบบ 70 มาตักพริกเขาเยอะ เขารวยอยู่แล้วสู ไปจ่ายของเขา เนาะเฮีย ใช่ไหม รวยอยู่แล้ว ได้เลขตัวใด หลายตัวมาก ตอน 925 ขอบคุณจ้า ขอบคุณครับ หนูขอปู่อยู่เมื่อเช้า ขอให้ถูกหวย สาธุจ้ะ ได้เลย ได้เป็นนั่ง เราไปแล้ว คนเยอะ คนเยอะ นั่งนานไม่ได้ ไปแล้วนะเธอนะ สวัสดีค่ะ นั่น เหยียบพร้อม สวยป่ะ สวยมาก เธอสวยแบบนี้ทุกวันเลยเหรอ วันที่ไม่สวยพี่เจอหนูแล้วแต่พี่จำหนูไม่ได้ หนูขายของที่ตลาด พี่เคยไปซื้อแตงไทยหนู เหรอ ใช่ค่ะ นั่นคือวันหนูไม่สวย ถึงว่ากูจำไม่ได้ สวยสุด ขายที่แตงไทยเหรอ ตลาดไหนวะ ตลาดเทศบาลนะคะ อ๋อ เป็นคนทักพี่ว่าหนูจำพี่ได้ หนูจำเสียงพี่ได้ แต่เราไม่ได้ถ่ายคลิปด้วยกันใช่ไหม เออ แต่หนูเหมือนแม่ค้าขายปลาหมึกอะ น้องที่ขายปลาหมึกคนละคนใช่ไหม คนละคน เดี๋ยววันหลังเดี๋ยวฉันไปซื้ออีกนะ ใครไปตลาดหน้าค่ายไปซื้อแตงไทยเนาะ เออ แต่อร่อย แต่อร่อย หนูขายเทศบาล อ๋อ จำได้แล้ว จำได้ ถ้าเทศบาลฉันจำได้ คนทักพี่ เออ เออ อุ๊ย ขอบคุณนะ รอบนี้ก็ทักอีกแล้ว เห็นไหม น่ารัก คนสวย ไปนะ ค่ะ โชคดี โชคดี สวัสดีจ้า เอฟซีบอกสวย สวยตัว แม่ไปแจกอะไร ซายอเปรตมาเหรอครับ แปลว่าหยังวะ จากไม่เคยขอมานานแล้ว แม่นบ่ ตัก คือบางคนเคยขอ เคย บางคนขอแล้วได้นะ ก็คือขอ ใช่ แต่บางคนขอแล้วไม่ได้ เช่นฉันเป็นต้น แต่งวดนี้ฉันว่าฉันจะได้นะ ฉันว่าฉันจะถูกนะ เพราะว่ามันฝันพิลึกพิลั่นอีหลี แต่ว่ากูบ่บอกไผดอก หาลางเทื่อมันบ่ถืกสูสิด่ากูเนาะ แต่ว่าคันมันถืกมากับปู๊ กูสิงึด ว่าบ่ถืกกับบ่แม่นดอกเว้ย ฝันปานนั้นแหม แต่ว่าสิบ่เว้าไผฟัง อสม. ใช่ ไล่ยุงแหม อ๋อ บ่ กูมากินก๋วยเตี๋ยวซื่อๆ ไม่เห็นสภาพกู ไปได้ แฟชั่นหน้าร้อนของฉัน สุดยอดว่าส่งเขียวเสื้อเหลือง มันบ่มีไผที่สุดส่ำกูแล้ว เมืองสกลนครน่ะนะสู สิบอกให้ คันกูสิแฟชั่นน่ะนะ หนูถือสัจจะไว้ไง อ๋อ ถือสัจจะไว้ กูอย่าถือละ สัจจงสัจจะมาสิแม่ง ปังบ่ นั่น ส่งเขียวเสื้อเหลืองสู พี่วันหัวก่อน มันบ่มีไผสู้กูได้ดอก เรื่องแฟชั่นน่ะนะ คันสิให้กูเฮ็ดอีหลีหั่นนะ สาวสุขุมวิทเนาะ กวนตีนวะ มองเห็นตั้งแต่ภูพานเลย สุดยอดบ่ล่ะ มันแจ่มเนาะ เดี๋ยวกูไปเอาท้าวเวสก่อนเด้อสูเด้อ เป็นตัวของตัวเองดี วัยรุ่นเมกาล่ะยาย เออ วัยรุ่นเมกา จังซั่นตั๊วเนาะ อุ๊ย พี่นาโม ไม่เห็นตั้งนานแล้วนะ พี่นาโม ไม่เห็นพี่นาโมนานมาก ไปไหนมาพี่นาโม เฮ็ดจังใดเขาจังสิบ่เห็นอันพวงมาลัย บ่ได้ เดี๋ยวติ๊กต็อกสิว่าให้ฉัน ฉันก็อยากคุยกับพวกเธออยู่ โอ้โอ้โอ้ย หาย เดี๋ยวแป๊บนึงเด้อ เอาเคสออกก่อน นี่แหละ โอ้ย เนาะ ได้แล้ว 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 สูได้คุยกันแล้วเฮา นะ ได้คุยกันแล้ว ได้คุยกันแล้ว นี่ นั่งไปด้วยกัน จากไม่เคยขอมานานเลยล่ะตั๊ก บ่ดอก เดี๋ยวอันบัดสิไปก็สิว่างแล้วล่ะ สิไปเอาเหรียญท้าวเวส ถ้าได้เลขตัวใดรอมันออกก่อนเด้อ รอเลขออกก่อน ขับดีๆ ยังบ่ทันได้ไป ยังบ่ทันได้ไป สตาร์ทรถตากแอร์ก่อน แป๊บหนึ่ง โอ้ ไม่ขอมาหลายปีแล้วเหรอ ก็เลยขอบัดทีนี้ พูดถึงนะตั๊ก ถ้าเคยขอแล้วได้นี่นะ ก็บ่จำเป็นต้องไปขอเรื่องงานเด้ ถ้าขอลอตเตอรี่แล้วถืกลอตเตอรี่ได้นี่ บีบีจิม สวัสดีค่ะ มัสตาฟา Where you from? เซนี เซวีโยรัม What is mean? Don't understand. อย่ารีบลงไลฟ์นะเหงา เอาไฟล์ กูก็โลดสิเป็นนางบำเรอ อันอารมณ์กะมึงบ่ มึงเหงา กูก็ต้องรอจั่งซี้บ่ แฟนหนูชอบทำงานยาย อู้ คันแม่นขอเลขได้เลขซุงวด กูบ่เฮ็ดหัวมันดอกงาน I love you baby. Oh, it's a okay. I love you too. I no have heart, so I cannot love everyone. Oh, but okay, I can love. Okay, I love all. โอเคบ่ บักบอสแตก อยู่บ่อยู่บัดมา I love you นี่ just like okay, but love นี่มันเบิ่งคือจั่งแบบ amazing โพดบักหล่าเอ้ย อินเดียแม่นบ่นี่มึงนี่ เบิ่งกูเบิ่งดู กูว่าอยู่ดอก Where you from? India, right? กูเบิ่งแต่สไตล์เว้าแล้ว อันสไตล์แบบนี้นะ บ่หลุดพ้นดอก ไปเอาเหรียญ อยากดูยายว่าซั่น อ่ะ ไป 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 เอาสิ ไปฮอดแล้วยายสิไลฟ์ได้บ่ ไปฮอดเดี๋ยวยายจั่งสิเปิดไลฟ์เด้อ ฝ่ายอินเดียชอบเป็นบรรยาย เออ ไป มันตั้งใจขับรถไปฮอดแล้ว เดี๋ยวฉันสิเปิดไลฟ์ แล้วหมู่เฮาสวดมนต์นำกัน โอเคบ่ สวดมนต์อยู่องค์ แม่นหยังก่อนล่ะ ท้าวเวส พลังงานดีอีหลี สิบอกเลย มื้อวานนี่ตำตึง ตำตึง ตำตึงเอาเลย ตำเอิกเลย แต่ว่ามันบ่มี เขาเรียกว่า คนมันหลาย มันบ่วิเวก มันบ่วิเวกทางกายและใจ ไป ยาย โอเค สูรอเด้อ 54 คน อีกประมาณ 15 นาทีหรือ 20 นาทีแหละ ขับรถก่อน เออ ไปเอาเหรียญพร้อม แล้วก็สิสวดมนต์อยู่หั่นพร้อม สวดจักห้าจบก็ได้ดอก โอเค เดี๋ยวพ้อกัน เดี๋ยวสิพาสวด